Dedek. 아들 아니고 삼촌이거든? 늘 이렇게 기다려주시고 베풀어주시는 점들이 살아있어요. 무슨 출신이 부처가 됐어요? 저랑 말씀 나누시죠. 아니 저기 잠시만. 시키라고 들어오지 마시고. 사람의 인권을 만졌으니. 김수, 네가 궁금해하는 두 가지 질문에 마지막으로 답변해주겠다. 잘 들어. 첫째, 너의 억울한 죽음의 그 진실에 대해 절대로 말해주지 마. 둘째, 네. 그래. 내가 누구냐고? 오래전 나도 너처럼 미천하고 이기적인 동생 논순에 억울하게 살아다 고려 발무반의 대장 강민이다. 내가 말해줄 수 있는 건 딱 거기까지. 그리고 또 빨리 가자. 이게